কইগুলা কত করি বা? ওই দেখি কই, খুব সুন্দর কই। 2500 পুরা চাঙ্গা। চাঙ্গা 1500। দেশি, দেশি। এই দেখি, আরে। দেশি কই? দাম বলে 3500 টাকা হয়ে যাচ্ছে আমার। এটা কিতা আবার লাড়িয়া নি না বাচ্চা? ওইলো বাচ্চা। কোন বাচ্চা? ওইলো বাচ্চা। এটা বাচ্চা। চিংড়ি। আইগাড়ুয়া। ওইলো গিয়া লাড়িয়া। লাড়িয়া। সিলেটি ভাষা। লাড়িয়ার দাম কত আর বাচ্চার দাম কত? লাড়িয়ার দাম 900। 900 টাকা। পুরা প্লেট নি না KG? KG, KG. KG. 900 টাকা। আর বাচ্চা কত বেচতায়? বাচ্চার দাম হলো 900। বাচ্চাও 900। ছোট সাইজের দাম। ও, যা, কত হইতে আছে? কত হইতে? পাঁচটা বোয়াল। ভাই, 800। 400 রাখিল। 400 রাখিল। 400 হইতো নায়। 400 টাকা হবে না, 800 টাকা স্যার। আর ওই গোয়ালিগুলো কত করি? গোয়ালিগুলো দাম কই 550, কেজি একবারে 3500। 3500 এই পাঁচটা বোয়াল। এগুলো কত করে ভাই? ওগুলো 1200। 1200? ও, বাকি দেখতে। অনেক দাম কইলে রে। দাম কইতাম ও কিতা, তোমার দাম শুনিয়াও তো আমরার মাথা খারাপ। আর টেংরা কত করে বেচবে? এগুলো 1000। রুই মাছ লাগে, মির্গা মাছ লাগে। রুই মাছ লাগে, মির্গা মাছ লাগে। দর্শক, এই যে কালীবাউস, এই কালীবাউস হচ্ছে 1200 দাম করছে। কেজি আপনি যদি 700 করে, কেজি 700। কেজি 700 দিন। হ্যাঁ? কেজি 700। পুরো 700। গাড়ুয়া লাগাই, এই যে গাওয়ার লাগাইয়া, আইল লাগাইয়া। কত করে কেজি? আপনি কত করে দিবা কেজি? একদম 500 করে জানি। ওদিকে 300 করে রাখিলাও কেজি। জি না ভাই। 300 করে ওজন হয়। 500 করে দিলে ভাই। তো দুটা ওটা হরিয়া দিব আপনার। খালি উঠা আনতে হবে। খালি উঠা আনলে 400 করে। 300 করে দিলে। ও ভাই, খালি উঠা নিতে হবে, উঠা যতটুকু হয় আপনার দিলে। 2 কেজি নিতে। আচ্ছা, বার করে দিবে, যতখান আয়, অতখান আয়, ওলা 2-2.5 কেজির মতো হইব। একবার 400 করে হয়েছে। 300। না, তো হয়েছে না। না, ও দিব হয়েছে, 400 করে। এই যে রিটা মাছ। রিটাগুলা কত তাই? ও, মাছ কাটি নিছো নি বা? এক, দুই, তিন, চার, পাঁচ। আমি আছি তো। এই কিতা, রিটা নিবা? ঘাগট, রিটা, কাতলা। রিটা কত করি? 800 করি কেজি ভাই। 800। ঘাগটগুলা কত করি? ঘাগট 900 টাকা। ছোট ছোট ঘাগট বা, অত দাম কেনে? 800 করে রাখিলে মনে করে। অনেক দাম। এটা কত করি? ওয়ান নিলে 300 টাকা কেজি। একবারে নিলে 260 টাকা কেজি বেচা। 260 টাকা কেজি। মৃগেল 1000 টাকা। বাসা মাছ ভাই, বাসা। বাসা। জি। গাঙ্গে না, গাঙ্গে। এটা সেলা? জি, সেলা। সেলা কত করি? সেলা 500। লইলা না, অসুবিধা কিতা? আমি কিতা করতাম? সাপিলা আছে, সাপিলা, সেলা। জি, জি, সাপিলা, সেলা, চান্দা মাছ। চান্দা। কোন কত করিয়া? 500। সব 500 দেখি তোমার। ওগুলো সমান, ওগুলো সমান। ও, আর এই পুটি কত? 300। পুটি 300। এগুলো তো সেলা। হয়। ওদিকে দেখি। বোয়াল কত করি? 3500 পাঁচটা। বেচা কত বা? বেচা কত? তুমি কইলা কত? আমি তো কইতাম নাই। আমি জানাই না। বিসমিল্লাহির রহমানির রহিম। ওই সামনে ওগুলো কোন? এখন দিলা? হ্যাঁ? ওই যে দাম হইলে 600, বিসমিল্লাহ করলাম, 500 টাকা দিলেন নি। দেখো কা। 200? জি না, আইসা। আচ্ছা, কম পাইতা না। পানিগুলো কত বা? সেলা 400 টাকা বাগা ভাই। বাগা মানে কিতা? উপরাত ইয়ে নি, খালি? ও, এক সেঙ্গা। 400 টাকা? জি। আর টেংরা কত করি? টেংরা 500 করি পাইবা। দাম বেশি চাইলে আর আবার। আর বাইম কত করি? বাইম ও বাগা 1200। 1200? বাইম 1200। দেখুন দর্শক, খুব সুন্দর মাছ, সিলেটের এগুলা হাওর এবং বিলের মাছ। দুইটা রানী মাছ, দুইটা রানী মাছ। তুমি না পুটি? পুটি, চাপিলা, কলজাতে। এটা কত? এগুলো কত? কোন 400? বাইম কত করে দেবো? বাইম কত করে? কেজি আপনার 700 করে দেবো। 700 করে কেজি। ভাই, এটা কিতা শিং নি? জি, এটা শিং, চেং, কই। শিং, চেং, কই, এগুলা কত করি? একদম 450 টাকা কেজি। এটা কি চাষর নি? জি না, বিলের। বিলর? শোল, শোল, মাগুর। মাগুর, আর টাকি, কই, সব মিলিয়ে। এখান কত? কেজি নিলে একদম আপনার 750 টাকা কেজি। ভাই, সব জিতা ভাই আমার। সব জিতা, আমি এখানো রাখি। কেজি নিলে ভাই, 750। 750। দাম বেশি দেবো। ভাই, আমরা জাগাত কিতা, আমরা যেলা আনমু ওলা ব্যস্ত হইব। আমরা তো আপনার আরো সীমিত ছাড়া অতিরিক্ত জিনিস কইতেও পারতাম না, লইতামও পারতাম না। ও ফলিওগুলো কত বেচতে? ফলি হলো অনেক ফলি হলো। অনেক ফলি। সবজি দিলেও আমার 1200। কত বেচতে? সবজি 1200 আপনার। 1200। এই যে মাছ, মাছ অনেক মাছ। ও তো হোক। অনেক সুন্দর সুন্দর ফলি। আরে, ইসা এগুলো কত? ইসা একদম 200। 200? বালা জিনিস নিতে, বালা টাকা দিতে, বালা খাইতে। আমরা কিতা করতাম গো ভাই? বেশি চাই মাছের দাম। ওগুন কত রাখি ভাই? বাংলা কত দিতা? না, ওখান কত দিবা? বাংলা কত দিতা? ওখান কত দিতা? ওখান কত দিতা? ওখান কত দিতা? সব কি 1200? ওরে আল্লাহ, তুমি যে দাম চাও, মানুষে কেমনে নিব রে ভাই? 1200-র নিচে তোমার ইয়েই নাই, মাছও নাই। তুমি কোনো মাছও মাতো না 1200-র নিচে। ভাই, মাছ দুই টাকা দিতা, আমরা একটু দিয়া তো লাভ। মাছ কি তো অত দামের মাছ নেই? দামি মাছ দিয়ে আনছি আমরা দাম। এই মৃগেল কত করিয়া? 300। তো পানি দিয়া কিতা হইতো? জিতা নি? ও, জিতা মাছ। ওরে মিলাদ। এই ও, নাইম। ও নাইম। এই আছে জিতা। কাতল কত করি ভাই? 350 টাকা কেজি। জিতা কাতল 350 টাকা কেজি। কত করিয়া? 400 টাকা কেজি। কেজি 400 টাকা। আরো বড় আছে, মানে? বড় এগুলো কত করি? 800 টাকা। 800 টাকা? অনেক দাম দেবো। ও দাদা, বেচবা কত করি? 700 করে কেজি রাখি। 700 করে কেজি। এটা কত করিবা চান্দা? 150 টাকা। বাগা? ইয়ো, ব্যবস্থা হয়েছে, 200 250 টাকা বাগা দিছে, চান্দা আর পাওয়া যায় না। 150 টাকা। ইয়ো। আর এগুলো কত? কইলসা আর ইয়ে? 300। 300। এই মখা কত করি? মখা 200। 200। বলো না, খাইতাম না রে ভাই, যেটা বেশি দিন মনে খাই দিবি। কোন জায়গার মাছ ভাই এটা? এটা হরিপুরের মাছ। হরিপুরের? আর এই কলসাগুলো কত করে? কলসা পুটি? এগুলা ভাই, ভাই, আপনার 250 করে। 250। 500 টাকা, 100 টাকা কমাই দিলাম। 100 টাকা কমাই দিলাম তোমার, তারা দৌড় না। কই কার তোমার নি? গুলশানের মাছ দেখুন। এই যে সরপুঁটি আর আইড়, সিলেটে বলে ঘাঘট। এগুনতা কত করে দিতে হবে ভাই? কত দিতে? 3500। ওরে মাই গো। 350 নেবে এখান থেকে। 400 বনি করতাম, দেন 400। 500 টাকা জায়গা কিতা করে, বনি করতাম, দিলেই সব। 400 টাকা নিলে না, 400 টাকা, খাই দিলে হবে। 400 টাকা এগুলোর বাজার। এই চেলা মাছ, নদীর চেলা। এগুনতা কত করি ভাই? 300। 300। 200 টাকা দিব। 200 টাকা দিব। আর এটা ইছা কত করি? 200 টাকা। 200 টাকা। 500 টাকা কিনা পড়ে, 400 টাকা কিনা। 400 টাকা চেলা।